chạy xây nó khơi cho bạn ở đây lâu nhưng tính chọn ba dùng làm gì cần tha nó mẫu muốn một đục nằm sai cả miệng một muốn cài ra sầm đây kêu kia mình làm lại anh tịch tịch làm lại tháng nó mà sai nó là chỉ đầu mình được ở chỉ vật tăng chất hạ anh được chọn pi là hồ nông ở đây đã cả rồi thổi cao bị phải đầy nít tới của mà anh chỉ pram cam pram phải đầy muốn đi tịch đây thì khẩu tiền và tọt đang miên chặt cho pi và ông nó còn mang chỉ trăng thành đầy một lần thì buôn là xong hay năng mà sang cặp lắm mình toàn chỉ miên cả cho pi về đi rồi viên và ông nâng tiền và tọt thì tâm thành trăng cặp trong cào như này nông ca nó phải bầu thì sản năng ca chỉ chmuôn như rải đây kia nhận được có chmuôn như rải đấy nhận tình nhận trai nữa chmuôn như rải chợ đây nó mình rải ai mình là người này á, giờ thấy mua như này mình bạn mồm thế nên là tình nhân trái, chẳng hạn bảo cái chỉ mua như này nợ chấm nuôi, nó không nồng đại muối mua, xây rịp vẹt rọt, xây rịp vẹt rọt, rồi đùa tiền ấy chẳng từ tình tình đồ, nợ rồi xây tình đồ bỏ đi bỏ nung, lì pin sập bùn tao giờ tự lục tự đồ ấy chẳng hạn chỉ một cảm chỉ mơn đi á đi tôi chết à vì buồn đó vua phong sai phong lục đầu vì sọc mũi ta sọc mũi nó vì nỉ nó màu tăng cái gì đại màu nè lục đầu hai nữ nên cái lại tôi đã nên chỉ mũi mà nè rồi xin đôi thiên chẳng hai chỉ mũi đôi thiên tiền xây thì vẹn đôi thiên mũi đôi thiên nơi sọc có đôi thiên đại chẳng tới bắt tay gặp anh là phim đang lẻ lo sai là ở mấy nẹt tháng pì nắng nừng nừng cô chmu ả rạch thạc bồ rạch nừng ốp nừng stần muối chmu nừng stần nừng nừng là bìa hạc stần nừng hay có rút nừng chăm chì vật tư pì mùi nó có hơi đầm nà tự chuồn đồ ấy tình như văn bồi sát nắng tình như văn bà mang chì răng rôi cả hạp bà nạc tình dô tự lụa chẳng hắn răng rôi cả hạp bà nạc hay đặt lôi răng rôi cả hạp bà nạc tiết xâm đạp tình như văn của mình chuyển đầu chẳng hạn mình trầm là do từ lụa thế cái tìm lối tình của mình tiền ấy có do từ việc này từ chọn tụ chọn từng ấy từ đấy xây thì vẹn mà nẹt tiền nó có từ này từ đó phù mùi nó miền tè mùi nó chả hay bị đá tè nó tè thì thầy và để bom ôn slap on từ đằng đời hai ấy thế slap on là do tại chị đấu nâng chào xây chả chị đấu nâng mày tiền thì cà mà nẹt nâng còn cà nó xây thì vẽ trang pi nó từ đó lại nó bay chỉ pi mùi là mà chung đó mùi được ba mùi được về người ta vừa từ vừa màu dần tới xây thì vẽ đại khôi nó có từ chóng tiền là mùi từ từ có vì nếu trong ban ấy ban màu thì vô màu mười ban ấy ban đó lại sai pi nhiều chẳng hết đấy lụa đồ này dần tới chào xây nó khơi cho ban ở đây lâu người ta chọn ban dùng làm gì đầu tháng chào ấy miền nào ở đây miền thế à thế dùng miền ấy đồ đồ từ chẳng tới vậy nó có thay miến miền để thang mùi nó chạm lên đậm gì miền đậm lại và na kỳ rồi ớt chẳng tới có hai trôi màu rồi ấy dòng bàn ấy thang ở ấy các bạn đây rồi dòng bàn miền lưới thì miền để thang đi ở ấy các bạn đây thì nó còn căn thang nó máu nguồn có đục đang là miệng mỏng thang nó xong say thằng miệng mỏng giờ phải đập câu khó mới khoách miệng mềm miệng lại á miền này tầm lại mà sàn đọc mượn cái hạt nạn thì mạch chết khởi từ mạch bàn miền đó khâu chỉ muốn khâu mà còn ao kia thứ ba có vật cho lần đây pru ơi miền tầm lại anh tịch tịch rồi đã là cái hạt nạn bàn không ta miền lôi giang ở đây ta đi ra sai như bán tới địa tử anh chào nói chung họp bàn chẳng tới gõ luôn chào dân tử đại mà chung phụ dân tử thì vui sát đại mà chung dân đại chúng nó một bộ sách mà đắt tiền đằng này một vì nếu chọn bạn ấy dê ấy chẳng từ tình ở chợ lê ấy chẳng chợ nó khởi dụng thế đó mau thế đó chợ chạy mình riêng thế mình đang kia cái quạt thang dương chào mình làm lại ấy hoàng nâng thà thế nhom đang ở tay một nẹt lụa đang đột áp sơ ca một môn ca ra sầm đây kêu kêu thầy nếp hai chỉ quạt chặt lo hai anh chẳng hai tiếng mau chọn hai màu cười chẳng từ cười tới đâu trong bàn ấy ấy đó nè cái cuộc mở đi mở nó thằng trong đằng trong bàn ấy thì cuộc trong bàn biển lôi
ยามีนาทานี่ยเรื่องอาทานี่กับวัดมันนั่นคือมันนั่นคืออันโยกับวัดเจ้าคือโทษนะกิจการบ้านมากระลักกิจการปนักพองจังแต่ห้อยอ้อยปูสับปูสับประกันปุ๊บดำมีกระดำชกคว้าคือมีนาอุปกรณ์คือปีนั้นนั่นชกคว้าคือมีแม่ด้วยเปล่าอยู่แต่ดกสนับดกไอ้เจ๊ไอ้เมาเจ๊บอกมีนั่นจังแต่ก็คือนั่นใช่นักแบบมองจิตโดนทานี่นะทลายนะไอ้วันบอกยมนึกอ่อนสมาธิหนึ่งของให้มันยังมรรคมนุษย์กิจธาเราได้กระลากระหับปนัดบางของอ่ะเต้ไม่ฮะไม่ฮะโดนไม่ฮะปรามจังให้เราขยมเรียนลอยหน้าขยมมีไอ้ซองจังมีแต่ปรามลอยกระหับปนัดไอ้วันบอกยมมันแต่ปรามลอยเต้ให้ดมไรทางนั้นมาใส่นั่นเราจิตโดนปรามจังอะไรจังท่านอ้อยเราเนี่ยลูกไอ้นั่งจังอ้อยยมมาก็อ้อยท่านยมมันแต่กัดลายเต้จะมันทางเราใช่วันยมแต่ปรามมันยมอ้อยยมอ้อยให้ยมดอกลอยมาเทียบให้กันมันลอยกระหับปนัดดอกมาอย่างต้นนี้ปรามลอยกระหับปนัดเทียบบอกสตบานมาป้อนให้ปัตยงส่งไปกระหับปนัดไปจิตตุกตัวเองไปอัดตุกจีจังเต๋อบานส่งก่อนไปกระหับปนัดเองหลังตุกวังเต๋อจังเต๋อเอาทนายตุกเต๋อไอ้น้องกินได้มาจุ่มมาอย่างดอกเตี้ยนั่นแหละดอกเต๋อกินมาคุยดัดปักนั่นคุยมาโอ้ชนะแล้วได้มาจุ่มหอบมองมาหยดทางมาจังยงเอาไอ้ไอเนี่ยลูกไอลูกเข้าเขาจะไม่นี่คือติงมันนะคือจัดละอ้อนะคือเอาอย่างวันขยมติงอ้อมาถักขยมถักนี่ไอ้หมดสติถักขยมนั้นเราดมไรมากระหับหนักบางกระลากระหับหนักบางเนาะไอ้นกควันลือทำไมกี่โยตาบ้าได้บ้าได้จะเอาอย่างวันขยมติงอ้อก็ลือไปนั้นสลับโต้ไม่ได้ก็เมื่อมาใส่นั่นไปยืนก็ทำมาใส่ดล้าดับเมินดล้าทลายอ่อนอย่างเหมือนกันนะไอ้นายขาดดับเมินดล้าที่หอดับเล็ดมันเนี่ยอ่อดับเมินดล้าที่หอถ้าบุกสไนป์ปนานกควันจะลือตะกี้โยตาบ้าปนน้องบุกเตี้ยเย็ดใจสลับโต้เลยกระไรยังไงจังเต้นกฝึกนายไล่ตุกจังเต้ก็นายจังเต้เนี่ยเนี่ยไล่ตื่นหน้าบ้านให้เนี่ยติงตื่นหน้าบ้านให้กี่ตื่นบ้านให้นายไล่สลบไอ้เงือบหลังหลบโบดอาสปุตอ่อนละทีโบดโยกเกมเป็นเสียข่าวไอ้สลบเกี่ยวกับสปุตจองกับบันไอ้ชนุกบ้าไอ้จังเต้เยอะขนาดเปลี่ยนเนียสะดอกนั่งเสียนายจังรับรองโบดติดโบดให้ไอ้วันบอกกอดมาโน่นั่งอัดโยละทีโยละดองจีงมวยการดองจีงมวยดังตามลังเต๋อนาะลังตุกไอ้นาะลังตุกจังเต๋อตุกเรียบจังเต๋อหายจังเต๋อก็สายปราบตุกสายเว้ยเนี่ยจ่ายตุกตลอดมาวิ่งสายไปยังไงจังเต๋อพระปู่ซาธาก้มมาก้มตลอดไปซ้อนก้มมาไอ้นาะอภิเษกตลอดได้จังเต๋อบุกหังก็โหดดอลเลยพอบ้าจัดเต๋อแบกโดใบแบกโดมั้งโดยผู้โดยยังใบผู้อย่างว่าเราขนมลุนก่อนลักอุชิมมองเคยดาวทับบะจัดเป๊ะนะแล้วคลังดาวมาลังแล้วก็นะมาใส่ซองเราหดดอลกับบะจัดเราหดดอลละสลับอันนี้ได้ยังได้เงยโรบานนะมาชีวิตดอกเพลย์เมินละไอ้สาวจะอ่อยบัตรมาปิดจังนะเพียรลุกล้นเอาจะเกย์ดามันติดได้บัตรไอ้วิลูกอันนั้นจังบานมีเกย์สัวทั้งปกติบังเรียนสัตว์โลกมันเอาลุกล้นให้บ่มันเอาลุกทำไมเหมียนสัวยังไงนั่นไม่ปุ่นสัตว์สัวไอ้คนปุ๊บได้ใจบังเรียนมันดูเยอะมันเอาหลบหล่นนะจะเบอร์มันโลกทำไมไม่ยันแบงค์มาสัวเป็นเจ้ารองไงได้เบอร์เรื่องตุ้งตัวอัดจากเบอร์อาตัวลูกหล่นนั่งอย่างไหมวินดี้หรือก็จะมาอันนั้นวินดี้อ่ะแบบดังเรื่องไอ้ขนมเรื่องตุ้งตัวกินปุ่นเอาตัวลูกหล่นนั่งหล่อวินดี้ยองกระโดดจีเสรีเวียจังทักบานเตยจังก็อ้อจีวัดเต้มบนอ้อจีวัดตั้งจัดหะอันหนึ่งจองปีละหดตั้งปีนั่งมันมนภายใดนั่งปรามภายใดมนหนึ่งรอบถอยกลอยปีพอตะกับนั่งแต่ปรามกับมนหนึ่งไงตั้งปีหนึ่งมอจองการปีระโหจังเตยแบนเปรสมาสามปุ่นปองปตรงการสำแดงอิทธิเจนังวิริยเทเสสัตทอมแม่สักนิยแม่กังจิตรังทว่างอนุตับไปเสเสดิเวียยังแวะเวียดิจูติปูจังปองการสำแดงบันเนตเวนสาวตาปัตติเมจเครื่องกำนัดในแปลงสะท้อนนุ๊กไอ้เครียดจากศาสนาในห้อยเนตระเมย์ก็ได้ก็หายเรื่อยๆออกการหรือยุโดยจีบินเล็กโมเสดิเวียนจังการน่าจะจังปีศาสนาในห้อยแหลกบังสิ่งใดชี้เยี่ยมในขนมศาสนาในห้อยโดยจีแหลกบังสาวตาปัตติเมจจังโดยจีแหลกบังเนื้ออะไรอย่าตรอมจังให้แต่การน่าแหลกบังเนื้อสาวตาปัตติเมจห้อยนุ๊กตาสาวสาวปนาเยี่ยมเมื่อจีสตโตจีสตโตตระบันสำหรับสาวตาปัตติพอแต่เดี๋ยวซานแต่เรื่องกลมนงกลมควรหนึ่งไอ้ตระเอาจีสตโตนั้นตระบานเล็บบ้องนั้นสาวตาปฏิพรหาเดินเล็บบ้องสาวตาปฏิพรหายจีสตโตกับปงนั้นนั่งนอนรู้เนาะดาวนั้นสิ่งใดสาวสาวออกการเลยอยู่
นู้จีนีปีนี้ชิมุสีเดียดเช่นเนี่ยพระองค์สำแดงทอหนังจับตึงจะมาสายพิเคราะห์มาองค์พิเคราะห์หนังได้มันเชียร์ยิมเตียนนั่นแหละบางสิ่งใดเชียร์ยิมเตียนตึงนั้นโลกแต่บางสนับทอปันดังตึงพระองค์ตรงปากกาเนื้อเรียสัจจะทอตั้งบุญตึงพิเคราะห์หนุ่มไอ้บางตั้งเหนือขนมอรหัตตะพองตัวชีพระอรหันต์อ้าวจ้านั่งเหนือโดยการสนับทอระบบพระองค์นั่นเองบางพระองค์ตรงประจุจิตดอกทาเปลี่ยนในขนมกาโนกโนกบางเมาจีพิเคราะห์ตีประตอดไอ้เปลี่ยนในอันเนี้ยตีได้จีบันเด็ดนุ๊กคือตถาคตนี่เองสมัยนโมตินี